ދާނަ ގެންނަން ޖެހޭ މި ބިލު މި މަޖިލީހުގަ ބަހުސް ކުރުމުގެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަ. ސަރުކާރުން ބުނަމުން ދިޔައީ ސަރުކާރުގެ ބިލެއް ނޫނޭ. އެކަމަކު މާތް ﷲގެ މިންވަރުފުޅުން ބިލުގެ ހަގީގަތް ހާމަވެގެން ހިނގިއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ރިޔާސަތުން މި ސަރުކާރުން ހުށަހެޅި ބިލެއްކަން ވިދާޅުވެއްޖެ. އަދި ޕީޖީ ލީޑަރު ވިދާޅުވެއްޖެ މި ސޯޝަލް މީޑިއާ ވެސް ރެގިއުލޭޓް ކުރާ ކަމަށް. އެހެންމަ އެބޭފުޅުން މައިގަނޑު ގޮތެއްގަ ބިލު ނިންމުމުގެ ކުރިން ދައްކަމުން ދިޔަ ދެ ވާހަކަ ދޮގުކޮށްފައި އޮތީ އަމިއްލަ ދުލުން. ދެން އޮތީ ކުރީގަވެސް ފާހަގަކޮށްފި މި މަޖިލީހުގަ ކަންތައްތައް ހިނގާދިޔަ ގޮތް. އަޅުގަނޑުމެން އިއްޔެގަ އަޅުގަނޑަށް ކުރެވުނު ރިޕޯޓް ކުރުމުގަ ތިބޭފުޅުން ނެގިއިރުގަ އަޅުގަނޑު އެތަނުގަ ނެތްކަމުގަ ވިޔަސް. ފުރަތަމަ ކަމަކަށް ދިމާވީ މުދަލަށް، ނޫސްވެރިންގެ މުދަލަށް ތަކެއްޗަށް ގެއްލުން ދިން ފުލުހުން ގަސްތުގަ. ފުރަތަމަ މި ނޫސްވެރިންނަށް އަނިޔާކުރުމަށްޓަކާ ފޮޓޯގްރާފަރުންނާ ވީޑިއޯގްރާފަރުންނާ ކަވަރ ކުރަން ތިބި ނެރުނީ. އެއީ ފުލުހުންނަށް ކުރެވޭނެ ކަމެއް ނޫން. އެއީ ފުލުހުންގެ ކޮންމެ ބައެއްގެ އިހުތިޖާޖެއް ކަމުގަ ވިޔަސް، މުޒާހަރާއެއް ކަމުގަ ވިޔަސް، ކެމެރާ ކުރަން ހުންނަ ކެމެރާމަން އެއީ އިހުތިޖާޖުގެ ބައިވެރި މީހެއް ކަމަށް ބަލާކަށް ނެރެވޭނެ. އެކަމަކު ފުރަތަމަ ކުރި ކަމަކީ ކެމެރާމަނުން ނެރުނީ. އެއީ އެމީހުން ކުރާ އަނިޔާތައް ކެމެރާއަށް އަރާފާނެތީ އެކަމުގެ ބިރު އެކަން ފޮރުވުމަށްޓަކާ. އެކަމަކު މި ޒަމާނަކީ ވަށާގެން ލޯތައް ހުރި ދިމާ. ދެން އެތަނުގަ އާންމުގޮތެއްގަ އަޅުގަނޑުމެން ކަވަރ ކުރަމުންދާއިރު ޕޮލިސް މީޑިއާ ހަރަކާތްތެރިވޭ. އިއްޔެއަކު ނެތް ޕޮލިސް މީޑިއާއެއް އެތަނުގައި. އެއީ ޕޮލިހުންގެ މީޑިއާގެ މަސައްކަތްކުރާ ބޭފުޅަކު ހުންނަވާނެ އެތަނުގަ މި ނޫސްވެރިއެކޭ. ދެން ގިނަ ނޫސްވެރިން ތިބި. އެހެންވީމަ ފުލުހުން ނޫސްވެރިންނަށް އަނިޔާކުރި، އިންތިހާއަށް އަނިޔާކޮށްފަ ހުރި މި ނަހުދާ ސިފަކޮށްދިން ނަހުދާއަށް ލިބުނު ގެއްލުންތައް، ތަކެއްޗަށް ގެއްލުން ދިން، އެ ރާއްޖެ ޓީވީގެ ކެމެރާތަކަށް ގެއްލުން ދިން، އިކްއިޕްމަންޓަށް ގެއްލުން ދިން. އެހެންވީމަ މީ ގަސްތުގަ ފުލުހުން ކޮށްފަ ހުރި ކަންތައްތައް.